বন্ধু, ঘরো যাই, রাইতে যাই। ওই। বন্ধু, আসি দিলাইছে রে ভাই রে। চিল্লাইস না, দেখতে দে। ইগু চউখে দেখে না, ইগু কানা। আহারে। ভাবি, তুমি বুঝতায় নায় রে গো। আচ্ছা, আমার ই বেকার আন্দাজ হারাইও না। ইস, আচ্ছা, রাখি দে রে গো মাই। হ্যাঁ? তুই মাই কারে ডাকলে? বউ নু ভাবি ডাকলে? মিস্টেক অই গেছে। মিস্টেক অই গেছে, হিদিনকু কই দিলে সোনা। আজকু ভাবিরে ডাকিলাইলে তুই মাই। হিদিনকু মামুরে ডাকিলাইলে ভাই। মামু, হ্যাঁ। একটা বাটপাররে ধরতাম, একটা বুদ্ধি দেও চাই। বুদ্ধি অইলো, একটা সুন্দর দেখিয়া একটা মেয়ের নায়িকা সিস্টেমের 10-12টা ছবি তার সংগ্রহ করবায়। সংগ্রহ করিয়া TikTok, Facebook, Instagram, Snapchat, YouTube, সব ধরনের যত আইডি আছে, খুলিয়া তার ছবিটা লাগাইয়া তারে ফ্রেন্ড রিকোয়েস্ট পাঠাইবায়, কাম অইযিবো। অউ নেও মামু মোবাইল, সব আইডি খুলিয়া দিয়া দাও আমারে। নেতা খেতা, ওটা টাইম আছে নি বেটা আমরার গেছে? আমরার শরীলো মাংস নাই, সারা কলজায় ভরা, বাঘ তাবলা মারি ঘুম পাতাই দিছি বেটা, খানা চিনস নি আমার। আচ্ছা, হুন আগে কিতা কই? একটা লাইনো তা, কি হইছে? পুলিশ। হ্যাঁ? আমরার যে পুলিশ মামু বে, পুলিশ মামু গতকালকে বিয়া করছইন, আমরা কইতাম পারি না বেটা। অখন তা কইতে তুই দৌড় মার দিলে। তে ইতা যদি অয়, তে অত বড় বড় মাত মাতো কেনে, যদি ইলাখান ডর থাকে, হারামজাদায়। কোনটা লইতাম? হাত করা লো, হাত হাত করা লো। ইয়া, হাত করা। যে মজার খানি হইছিল ভাই। হাত করা হালাল নি? হ্যাঁ? এ তো কিতা মাতো? তোর বাড়ি সিলেট নি না কিতা আর কুনু খানো? জলিল ভাই কইছইন যে কুনু বাড়িত খানিত যাও রে ভাই, হালাল হারাম দেখিয়া খাইও। হকলতার মাঝে খালি লাগি বুড়া বেটার দোষ দেও তোমরা, আমি কিচ্ছু বুঝি না। এ বুড়া বেটা সবটা বুঝে, সবটা বলো। না, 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 এখানে জলিল ভাই কইছইন, খানিত গেলে জিগা, চা পর্যন্ত কইছইন, হালাল না। হালাল না। তখন বেটার মৃত্যু কামনা করতাম না আমরা। আরে না, না, মৃত্যুর কথা কইও না। বুঝলাম না, গেইট উইট লাগাইল রে বা সোনা হল। যাইতাই কই কৌশাই। ইটা তো নিয়ম অইল না। ইভাবে একজন মানুষরে দাওয়াত দিয়া আইন্না, গেইট লাগাইয়া তো রাখলা, ইটা তো কুনু কথা নায় কৌশাই। কেউরে তো পাইতামও নায়। এ? কিতা বা ভাইসাব? আসসালামু আলাইকুম ইকরাম ভাই, কিতা ওয়ালাইকুম আসসালাম, ভালা আছো নি? আলহামদুলিল্লাহ। আমি তো এক বিপদো পড়ি গেলাম। কিতা অইছে ভাইসাব? আমারে তো দাওয়াত দিয়া বিচারায় বিপদো ফালাই দিল। আমি ও বাড়ি কিতা কাট্টুশ আলীর বাড়ি নি? জি না ভাইসাব, ইনো তো কুনু কাট্টুশ আলীর বাড়ি না। কাট্টুশ আলীর বাড়ি তো ইখানো নাই, কিন্তু আমারে তো এক ভাইসাবে ঠিকানা দিয়া দিলা ওখানো। আপনে ই অল উলুম কাট্টুশ আলীর বাড়ি পাইবা কুনানো ইনো। অল উলুম মানে? ইস রে বা, ই দেশো মাইনষে মানুষরে ইলা তুকায় না। মাইনষে মানুষরে ইলা তুকায় না মানে? মাইনষে কিতা আসমুরুখ কিতা ওলাখান তুকায় নি বা? ইস রে বা, ইকরাম ভাই, ই দেশো মাইনষে মানুষরে তুকাইতে অইলে ফোনো যাইবায়, গিয়া পোস্টকোড মারবায়, ডোর নম্বর মারবায়, তুমারে ঘরো লইয়া যাইবো একবারে। আচ্ছা, ইতা বাদ দেও রে বা, বুঝছি, খুব সুন্দর কথা কইছো। অউ রকম যদি আমরার বাংলাদেশ অইযিতো গি, তে তো আমরা মনো করো যে কই ডিজিটাল লানি, তে ডিজিটাল কওয়াটা একটু সার্থক অইলো নে। That's right. আচ্ছা, বাদ দেও। এখন কু কাট্টুশ আলীর লগে কিভাবে যোগাযোগ করা যায়, আর কুনু ফোন নম্বর উম্বর আছে নি? বিচারা হুনছি ও দেশো আইছে। আচ্ছা। আওয়ার পরে প্রোগ্রাম টোগ্রাম করের, বাক্কা প্রোগ্রাম টোগ্রাম ও দেখছি। হয়। ফোন নম্বর তো আর কইতা পারলাম না। ফোন নম্বর নাই? নাই ভাইর গেছে। তে এখন আমি তো দেখা যায় বিপদো পড়ি গেলাম না কিতা? এক ম্যানেজ করা যাইবো। তুমারে যখন পাইছি সব তো অইবো। কাট্টুশ আলী ভাইর বাড়িত যাইমু, দেখা অইবো, সব তো অইবো। চা খানি অইবো, কফি শপো কফি আড্ডা অইবো, সব তো অইবো। ও এক ফাড়া মার দিলায় রে ভাই। না বা, কারণ অনো কইলায় বা তুমি চিনো না, জানো না বা। না, না, ই দেশো যখন লন্ডন আছো, তাইলে তুকাইয়া বার করা কুনু ব্যাপার নায় তো। হাছা? ই কিতা কও মিয়া, খালি পোস্টকোড মারমু, ডোর নম্বর মারমু, সব তো একবারে ঘরো যাইমু। তে মনে হয় আমার কাম অই গেছে, অই গেছে, চলো, চলো। অনো রেকর্ডিং অইবো এমনে? না, না, অইতো নায়। অন থাকি অইবো? অইতো নায় রে বা। আওয়াজ যাইবো, গ্যারান্টি। ক্লিয়ার আইবো না, ঠিক আছে তো। গ্যারান্টি আইবো অন থাকি লোক। ওই দেখ। ও, অন থাকি গ্যারান্টি আইবো, আওয়াজ। তুমি ওটা নাও। তুমি তাই। না, না। তুই মাততে রাখলে। মাতুম নি আমি। তুই মারো বন্ধু, তুমি একটা চিরন্তন সত্য কথা কইছো, বুঝছো নি? না, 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 না। না, না, না। মোবাইলর এমন এক লক লাগাইছে রে বাবা, হকল বুঝছো নি? ফেস লক লাগানো। ও দেখ বেটা, ফেস লক, আতর লক, ফাওর লক, কয়দিন পরে মানষে পাকড়ি। আচ্ছা, তুই একটা কথা কছাই। একটা চিরন্তন একটা সত্য কথা কও। বিলাইয়ে ডর দেখাইছে। মিন্নি। ভাই, কাইট্টা নিবে নি অন্তে? না, নিমুনে, শুরু অইরো কন্টেন্ট। ওকে। ও দেখ রে বাবা, মোবাইলর মাঝে এক লক লাগাইল, বুঝছস নি? ও দে fingerprint, face lock, আতর লক, কদিন পরে ফাওর লক, বুঝছো নি? ফাও, ইতা হকলতা দিকে লক লাগাইলিব। আচ্ছা, তুই একটা সত্য কথা ক চাই। কিতা? মানে চিরন্তন একটা সত্য বাণী হুনা। সংসার সুখী হয় পুরুষের গুণে, যদি সে চুপচাপ বউয়ের কথা শুনে। অইবো নি, কিতা কইমু? দেখছেন তুই? 100% অইবো। দেখো, অভিনয় ঠিক আছে।